예, 딴데 별로 잘 안 저렇게 해주니까. 휘파람도 불고 하는 거예요. 원래 휘파람도 불고 저렇게 웃으면서 하는 겁니다. 저기 혹시 여유로우면은 만두 좀 까줄까요? 아니 만두? 주환이 뭐 하시는 거예요? 도와달라고 그래가지고. 아니 만두 껍질만 바뀌자고. 너무 만두 껍질만. 예전에는 뭐 좀 해줘 부탁인데 그냥 오더예요 이제. 아, 쌤킴 만두 까고 있어요. 김풍 앞에 앉아서 만두 까고 있는 이 땡김입니다. 자리가 근데 해달라고 하면은 예. 나도 모르게 이렇게 하게 돼요. 꿈에 그래가지고.